ชูกำปั้นหน่อยครับ ชูกำปั้น ชูกำปั้นค่ะ ชูกำปั้นทุกคนนะคะ ครับ ครับ หนึ่ง สอง สาม ครับ ครับ หนึ่ง สอง โอเคครับ ขอบคุณค่ะ อ่ะ ผู้โชคดีของเราได้แก่ คุณ สอ สอ นะ สมอเหรอ ไม่ใช่ สอ มอ สมเกียรติค่ะ เย้ ท่านผู้จัดการขออนุญาตเปิด ใช่ไหม เปิดชื่อไหม ผู้จัดการเปิดจกค่ะ จกนะ ขออนุญาตนับ หนึ่ง ก็จะหาเพิ่มค่ะ ตอนนี้ก็ยังไม่หยุดค่ะ จะหาเพิ่มไปเรื่อยๆ จะหาให้พี่ให้น้องทุกคนได้มีเงิน ได้มีเงินใช้ด้วยกัน ไม่ขัดสนนะคะ ส่งลูกเรียนได้นะคะ พี่เจมส์ค่ะ ก็คือได้ทุกอย่างค่ะ ผู้จัดการเขาแนะนำให้ทำนะคะ ตอนแรกก็ลังเล แต่พอเริ่มทำก็คือมั่นใจว่ามันได้จริง แล้วพอไปขายของก็แนะนำน้องเพื่อน ได้เงินเดือนเท่าไหร่บ้างคะ ตอนนี้เงิน นะครับ ตอนแรกไม่ได้มั่นใจเลย ว่ามันจะได้ จนได้ตามเพิ่นมาถอนเงินอยู่สามเทื่อ ถอนได้อีหลีบัดนี้ ถอนได้อีหลี ก็เลยตัดสินใจคุยกับท่านผู้จัดการเนี่ย เพิ่นว่า ท่านผู้จัดการมันเป็นจั่งใดระบบนี่นะ พอไปได้อยู่บ่ เพิ่นว่า สมัครโลด สมัครเลย ได้เงินอยู่ ครับ ก็เลยได้สมัคร พอสมัครแล้วก็เอาแม่เฮานำมานี่ก็ได้ แม่เฮานำกัน ต่างๆ เนาะ ทางนาครูว่าไงคะ ท่านหัวหน้า มีอะไรจะพูดคุยไหมคะตอนนี้ อ๋อ ค่ะ สวัสดีค่ะ ขออนุญาตนะครับผม ขออนุญาต ผมคนนาคู แต่ว่าก็เว้าภาษา